สบายดียามเช้าเด้อพ่อแม่พี่น้อง มื้อนี้ก็ค่อนข้างจะตื่นเช้าแด่หน่อยหนึ่งเนาะ ตื่นตั้งแต่ 7 โมงเช้าพู้นละ เพราะว่าลูกชายปลุก ตื่นแล้วก็พากันเล่นอยู่บ่อนนอนต่อ ตอนนี้ก็เป็นเวลา 8 โมง 4 นาที หันบ่ลุกก็คือจิบ่ได้ เพราะว่ามันจิไปโรงเรียนสายเนาะพี่น้อง เมื่อวานนี้ลูกได้ป้ายห้อยคอมา ถ้าหากว่ามื้อใดลูกได้ป้ายห้อยคอมานี่ก็จำเป็นต้องได้ไปซื้อหมากไม้ เมื่อวานนี้ก็เลิกงานมาแล้วก็ไปแวะซื้อหมากไม้ ซื้อแอปเปิ้ล ซื้อกล้วย แล้วก็ซื้ออะโวคาโดพี่น้อง เพราะว่าก็จิได้หั่นไปโรงเรียน เพราะว่าอันทางโรงเรียนหั้นน่ะเนาะ เขาเจ้าให้อาหารว่างเด็กน้อยหั้นน่ะ ประมาณ 10 โมงเช้า หลังจากนั้นก็กินข้าวเที่ยงประมาณเที่ยง แต่ว่าลูกชายข้อยก็บ่ได้กินอยู่โรงเรียนเด้อ มื้อนี้ข้อยก็จิหั่นแค่แอปเปิ้ล แต่ว่ากล้วยนี่ข้อยก็จะบ่หั่น เพราะว่าหยัง เพราะว่าอันมันจิดำเนาะ แต่ว่าแอปเปิ้ลหั้นข้อยหั่นแล้วข้อยก็จะแช่น้ำบักนาว มันจึงจิบ่ดำว่าซั่นซะ นี่ล่ะเป็นป้ายที่ว่าลูกชายห้อยคอมาเมื่อวานนี้ ถ้าหากว่าอันลูกเต้าผู้ใดหั้นนะ ได้ป้ายห้อยคอมานี่ก็แสดงว่าต้องเอาหมากไม้ไปว่าซั่นซะ แต่ว่าเมื่อวานนี้ข้อยก็ซื้อแค่สามอย่าง ซื้อแอปเปิ้ล อะโวคาโด แล้วก็อันกล้วย บ้านเฮาฮ้องอะโวคาโดเนาะ ทางนี้ฮ้องอะโวคาโด ก็จะเอาแค่สามอย่างนี้ไปพี่น้อง แต่ว่าก็จิหั่นแค่แอปเปิ้ลว่าซั่นซะเนาะ กล้วยหั่นไปมันก็จิดำจั่งซี้นะ แล้วก็จะเอามีดไปให้เขาเจ้านำ แต่ว่าอันไปรอบแล้วนี่เขาเจ้าก็บอกว่าบ่ต้องเอามาดอกมีดนะ เขาเจ้ามีแล้ว หั่นนี่ก็จิหั่นประมาณแบบนี้เลยพ่อแม่พี่น้อง มันก็ค่อนข้างจะบ่ดำเนาะ เพราะว่าแช่น้ำบักนาวว่าซั่นซะ ข้อยก็จะหั่นมาแค่หมากแอปเปิ้ล แต่ว่ากล้วยกับอะโวคาโดหั้นก็ข้อยก็จะบ่หั่นเนาะ